出賣的台灣，為被背叛的二二八。作者李明勇。我看過老店學校牆仔壁的唱空，記憶寫佇紅磚仔面，親像時間的空喙。風佇內面佇吹，風佇內底做記號，永遠消失。我夢過無死的鳥群，佇暗暝的天頂佇飛，佇晴朗的天頂佇飛。彼是死去的英靈，無熄滅的心，有時會疼，有時會叫出聲。我唱過悲傷的歌，用火的燒熱，溫暖冷感的心，用目屎灌溉心靈焦燥的土地。悲傷的歷史，若親像萎去的草的形，若親像謝去的花的影。我嘛唱過愛佮希望的歌，用愛安慰受傷的土地，用希望行過悲情的過去，拍拚開創新世紀。一个美麗的國度福摩薩，一个獨立的國家叫做台灣。我佇二二八這一工種樹仔，雖然按呢，雖然按呢，惡夢猶原猶佇遐。驚嚇猶原無過去，被出賣的台灣，被背叛的二二八，歷史的記憶袂當放袂記，時代的苦難袂當放袂記，被出賣的台灣，被背叛的二二八，袂當恬恬毋出聲，袂當恬恬當作毋知影。彼、彼、彼著一隻鳥仔吼啾啾。彼著吼甲三更彼半暝，揣無收，予彼予，彼彼彼著啥物人共阮弄破彼个袖？若予阮掠著伊，毋放伊甘休，予彼予。我的朗讀到這為止，多謝大家。